މާލެއަކީ ރާއްޖޭގެ އެންމެ ބައިބޯ އާއްމުން ދިރިއުޅުމަށް އެންމެ ދަތި އެއްރަށް. ދޭތެރެއަކުން މާލޭގެ މަގެއް ބަންދުކޮށްފަ އޮތުމަކީ ހިނގާބިނގާވެ އުޅޭ ފަރާތްތަކަށާ އުޅަނދު ފަހަރު ދުއްވާ ފަރާތްތަކަށް އޭގެ ސަބަބުން ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ ވަރުގެ ކަމެއް. މަގެއްގެ ކޮންމެވެސް މަސައްކަތެއް ކުރުމަށްޓަކާ ނުވަތަ މަގުގެ އެއްފަރާތުގަ ހުންނަ އިމާރާތެއްގެ ކޮންމެވެސް މަސައްކަތެއް ކުރުމަށްޓަކާ އާއްމުކޮށް މާލޭގެ މަގުމަތި ބަންދު ކުރޭ. ރީނދޫ ޓޭޕް ދަމާ މަސައްކަތް ހިނގަމުންދާ ސަރަހައްދުގަ ނިޝާން ބޯޑުތައް ބަހައްޓާފަ ހުރޭ. ނުވަތަ ކެރޭނެއް ހައިމާކެއް ފަދަ ކޮންމެވެސް އުޅަނދެއް ބާއްވާ. އެކަމުގެ ސަބަބުން ހިނގާބިނގާވެ އުޅޭ ފަރާތްތަކަށާ އުޅަނދު ފަހަރު ދުއްވާ ފަރާތްތަކަށް އެކި ދަތިތަކާ ކުރިމަތިލާން ޖެހޭ. ހެނދުނު ހޭލައިގެން ވަޒީފާއަށް ދާން ނުކުންނަ މީހާ ސައިކަލަށް އަރާ އިސްޓާޓް ކޮށްލައިގެން އޮފީހަށް ދާން ޖެހިގެން އޮންނަ މަގަށް ލަނބާލާއިރު، ފެންނަނީ މަގު ބަންދުކޮށްފަ އޮންނަ މަންޒަރު. އެއާއެކު އޭނާ ބަލާނީ އޮފީހަށް ދެވޭނެ އެންމެ ކުރުމަގެއް ފެނޭތޯ. އެ ހޯދާ ކުރުމަގެއް ނުފެނިގެން އަތުކުރީގަ އަޅާފަ އޮންނަ ގަޑިއަށް ބަލާލާއިރު، އޮންނަނީ ގަޑި ޖެހިފަ. އެހިސާބުން އޭނާގެ މުސާރައިން ބައެއް އޮންނަނީ އުނިވެފަ. މަދަރުސާއަށް ނުވަތަ ޔުނިވާސިޓީއަށް ހިނގާފަ ކިޔަވަންދާ ދަރިވަރުވެސް ދާންޖެހެނީ މަގުގެ އެއްފަރާތުން ހިނގާފަ. ނުވަތަ ކެރޭނެއް ކައިރިން ލާފަ ބައެއްފަހަރު ކިރިޔާ ދެވޭ ކަހަލަ. ނޫނީ އޮންނަނީ ދިގުމަގަކުން ހިނގާފަ ދާން ޖެހިފަ. އެންމެ ފަހުން މަދަރުސާއަށް ނުވަތަ ޔުނިވާސިޓީއަށް ދެވޭއިރު އޮންނަނީ ގަޑީގެ އެއްބައި ކަޓާ ފިލާވަޅުގެ މުހިއްމު ބައިތައް ގެއްލިފަ. މަގު ބަންދުކުރުމުގެ ސަބަބުން އެކި ގޮތްގޮތުން ދަތިތަކާ ކުރިމަތިލާން ޖެހޭއިރު، މިކަމުގެ ސަބަބުން އާއްމު ގޮތެއްގަ ދިމާވާ އެންމެ ބޮޑު މައްސަލަޔަކީ ޓްރެފިކްގެ މައްސަލަ. އެއްމަގު ބަންދުކޮށްފަ އޮންނައިރު، އަނެއްމަގުން ދުއްވާ އުޅަނދު ފަހަރު އައިސް މަގުތައްމަތި އޮންނަނީ ފުންޏަކަށް ޖަހާލާފަ. ބަރުގަނޑު އަޅާ އުޅަނދު ފަހަރު ދުއްވާ ފަރާތްތަކުން އެއްޗިހި ކިޔާ ރުޅިއަންނަ ހިސާބަށް ދާއިރުވެސް، މަގުމަތީގަ ގިނައިރު މަޑުކުރަން ޖެހުމަކީ އާއްމު ގޮތެއްގަ ފެންނަ މަންޒަރެއް. މަސައްކަތްކުރަން މާލޭގެ މަގުތައް ބަންދުކުރާއިރު، އެއްވެސް އެންގުމަކާ ނުލާ މިފަދައިން ކަންތައްތައް ކުރުމަކީ އޭގެ ސަބަބުން ގިނަ ބަޔަކަށް ދަތިތަކާ ކުރިމަތިލާން ޖެހިފަވާ ކަމެއް. ކަމާބެހޭ ފަރާތްތަކުން މި މައްސަލައަށް އެދެވޭ ހައްލެއް ގެނެވުނު ނަމަ، މާލޭގެ މަގުތައްމަތީގަ އުޅަނދު ފަހަރު ދުއްވުމާ ހިނގާބިނގާވެ އުޅުމަކީ ފަސޭހަ ކަމަކަށް ވާނެ. ސުވާލަކީ، މި މައްސަލައިން ހައްލެއް ލިބިގެން ދާނީ ކޮންއިރަކުންތޯ؟